자, 10시간 탑승했습니다. 네. 아, 야, 진짜. 기차 소리예요? 나 기차 소리인 줄 알았어. 약간 KTX 소리가 나시네요. 니네 그날 꽤나 잘 잤잖아, 그 밤. 잘 잤죠. 잘 잤죠. 너무 잘했어. 전 잘 잤죠. 근데 원래 산소가 모자라야 잠이 잘 오거든요. 우리 산소가 쾌적하니까 잠이 얘네는 이산화탄소가 많으니까 그냥 기절한 거죠. 기절한 거지. 산소가 모자라서 잘 잤지. 산소가 있었으면 나는 잠 못 잤어요, 진짜. 저는 그렇게 생각해요. 그렇지. 이게 우이령이 제 바로 밑이거든요. 저 바로 그러니까 밑이. 이게 밑에서 올라오는 바로. 거잖아요, 그러니까. 그러니까 시끄러운데 누나한테 시끄러운데 참 기가 막히다. 그니까 완전 럭키 비키잖아. 럭키 비키잖아. 럭키 비키네. 오히려 응 회수해 가는. 아 이거 회수해 갔대? 그럴까? 저거를 카바를 다 친구를 반납해야 됩니다. 네. 응? 20분 뒤에 도착이야. 어, 진짜요? 20분 빨리 정리해야겠네요. 그죠. 또 마른 세수로 시작하죠. 그렇게 일찍 일어났어. 네? 일찍 일어났어. 왜 이렇게 일찍 일어났어? 20분 남았는데. 아니 저희 2등석에서 걷더라고요 이거를 이제 아주머니가 시트를 갖고 내릴까봐. 네? 갖고 내릴까봐. 갖고 내릴까봐. 궁금한 거. 자동 윙크. 그런 거 보죠. 갖고 내릴까봐 그거 진짜. 아 이거 줘야 돼. 친구 수거. 수지 않았다 다시 시작을 해. 지구를 닦아야 되니까. 세제도 좀. 수건 안 썼어. 야, 자면서도 지구를 닦는 거. 그냥 자나깨나 닦을 생각밖에 없어요. 그러네요. 자, 그럼 저도 2등칸 가서 준비하고 가져오겠습니다. 그래. 이따 뵙겠습니다. 왜요? 화장실 가면 이렇게. 화장실 누가 있네? 문이 잠겨 있대요. 심해로운데. 아, 나 그냥 쌀래 여기다가. 막말을 막 하시는 거지. 나 화장실 똥 매러운데. 아유. 내려서 형 역에서 그럼 화장실을 우리 이용하시죠. 아, 밖에서 보면 또 저렇구나.